안녕하세요. 오늘은 콩나물을 맛있게 볶는 방법을 소개해 드리겠습니다. 적당량의 돼지 등심을 준비하여 영상과 같이 등심을 얇게 편으로 썰어준다. 편으로 썬 등심을 다시 채 썰어준다. 부추 한 줌을 토막내 준비한다. 생강을 채 썰어 준비한다. 대파도 채 썰어 준비한다. 채 썬 등심에 적당량의 소금과 맛술을 넣고 고루 버무려 치대준다. 고기에서 점성이 생기면 약간의 전분물을 넣고 치대준다. 소채 물이 끓으면 콩나물을 넣고 데쳐낸다. 이 과정은 볶을 때 시간을 단축하기 위해서이다. 데쳐낸 콩나물은 물기를 제거한다. 소채 식용유를 넣고 기름이 달구어지면 채 썬 고기를 넣고 볶아준다. 재운 고기는 볶으면 육질이 매우 부드럽다. 채 썬 대파와 생강을 넣은 다음 맛술과 산초 우린물을 넣고 식초, 소금 조금씩 넣고 콩나물을 넣고 고루 볶아주면서 익혀준다. 중간에 부추를 넣고 같이 볶아준다. 부추가 수분 함량이 높고 아삭하여 콩나물과 성질이 같고 맛이 농후하므로 부추를 넣어준다. 불을 끄기 전 미원과 깨기름을 넣고 고루 볶아준다. 부추가 싫으면 마늘종을 사용해도 된다.